welcome to our new video. Guys, అతనికి ఏంటంటే కష్టం గైస్. లేట్ చేయకుండా వీడియో స్టార్ట్ చేద్దాం. తాత చెప్దాం, లేట్ అయిపోయింది. గైస్ నేను కూడా ఇక్కడ పగ్లేట్ గైస్, నేనైతే ప్రో ప్లేని. గైస్ చూసారా, దేవుడి గైస్ మనమైతే మెడికెట్ అనుకున్నా. Guys, no looking at you. Guys, ఈయన కైతే పడాల్సిందే. వాళ్ళ టీమ్మేట్కి రివైవ్ అయ్యలేకనే ఏడండు నోబు. గైస్ సాగు గైస్ ఇక్కడ నుంచి పడ్డదా నోబు. గైస్ మనమైతే ప్రో నిషాన్ మనం ఏం చేసుకున్నాం గైస్. లాంగ్ బెస్ట్, ఈస్ట్ బెస్ట్. అరే గైస్ గ్రానైట్ కన్నా గైస్ అగన్ గైస్ ఈ అన్నపే చేసేసాం. వై ఆర్ బయింగ్ గ్రానైట్ గైస్. నేను గ్రానైట్ ఉన్నాడు గైస్. నాకు ఇట్లా తెలుసు అంటే హ్యాక్ నేను హ్యాక్ చేసా గైస్. గ్రానైట్తో ఇప్పుడు చంపుతాడు అందరు. గైస్ ఇది ఓవర్ గైస్. మనమైతే నేనా ఇస్ నాట్ బెస్ట్, ఇండియా ఇస్ ద బెస్ట్. గైస్ ఎప్పుడు పుల్లిదేనే ఉంటుంది గైస్. మనమైతే ఎంపీఫైతో గైస్ మనమైతే ఈరోజు మస్తు రోజుల నుంచి ఎందుకు ఎగ్జామ్స్ ఉంది గైస్, మీకు కూడా తెలుసా. దాంతో రాలేను కానీ గైస్ ఇంకోటి విషయం ఏంటంటే నేను మర్చిపోయినా గైస్. నేను ఈరోజు 3-4 వీడియోస్ అప్లోడ్ చేస్తాను గైస్. మూడేమో పీసీలో, ఇంకోటేమో ఫోన్లో. అదే పీసీలో, సారీ ఇంటి అయిపోయిన గైస్. కబడ్డీ గైస్ మనమైతే కింద వెళ్దామని మస్తు. నెక్స్ట్ మ్యాచ్ గైస్ ఒక్క సెకండ్. ఓకే గైస్ కొంచెం ప్రాబ్లం ఉన్నాయి. స్కోప్ ఇట్ వస్తుంది గైస్. నాకేమో జంప్ ఈజీ ఉంటాయి కదా గైస్. జస్ట్ మిస్ అయితే గైస్ మనమైతే ట్రాప్ ట్రోల్ పాపం ఇంకా లోటు నవ్వుతుంది గైస్. మనమైతే గైస్ మనమైతే కాపాడుతాం గైస్. ఇంకొక లేడు ఉండొచ్చు. This UMP. My UMP
అయితే కించూరి కావాల్సింది గైస్. సంపని ఇప్పుడైతే మనం మ్యాచ్ విన్ కావాలి అంతే. టాప్ లెవెల్ మజా మజా गैस कभी भी नूब ही करता ये मेरा इधर है ना प्रो मीनू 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 गैस ఏమంటారు నాకు తెలుస్తలేదు గైస్. కనీసం మొదలేసాను గైస్. మనం ఒక చీటింగ్ హెచ్టీ ఈస్ట్ ఆర్ వెస్ట్ ఇండియా ఇస్ ద బెస్ట్ గైస్. గుడ్ అక్కడ సాయి విన్ అని ఉండే గైస్. ఆయన బెస్ట్ గైస్. నేను టాప్ లెవెల్ బ్లూ వాళ్ళు అయితే నేను ప్రాక్టీస్ చేసుకుంటాను. గైస్ మనమైతే ఇక్కడ మెడికెట్ గైస్ అందుకే దాక్కుని మెడికెట్ తీసుకుంటూ ఉంటాడు గైస్. నాకు ఎట్లా తెలిసింది చెప్పాలా గైస్. మొత్తం నా పెట్టు వల్ల దీన్ని ఒకసారి ఈ పెట్టు గైస్ నేను లాల్ అని పెట్టినందుకు నాకు తెలుసులే. ఈ పెట్టిని నొక్కండి. ఆ పెట్టు గురించి చెప్తాం వస్తే దాంట్లో మీకు తెలుస్తుంది. 30 మీటర్స్ దూరంలో ఉంటే మెడికెట్ వేసుకోవడం మనకి తెలుసుకుంటుంది గైస్ ఈ పెట్టుతుంది గైస్. మళ్ళీ ఒకసారి ట్రోల్ ఇస్ బెస్ట్. మనం ఫస్ట్ ఈస్ట్ ఆర్ బెస్ట్, ఇండియా ఇస్ ద బెస్ట్. ఇంకా 7 రౌండ్స్ ఓకే గైస్. ఏమైంది అంటే మీ నాన్న ఆడతలేడా? First blood. అతను చచ్చిపోయినా మీ నాన్న వెళ్ళిపోయిందా గైస్? మనం వేసే సంపాదన ఇక్కడ ఉందా? నెట్ వన్గా గైస్. నా పిన్ అవుతుంది గైస్. పిన్ ప్రాబ్లం. పిన్ ప్రాబ్లం నెట్ కొంచెం ప్రాబ్లం వచ్చిందంటే వన్ క్లిప్ మళ్ళీ నెట్ कभी भी नोब नहीं बेच लेता है First blood. गैस टॉप लेवल गैस మనమైతే అది నాకన వీడియో గైస్. దీంతోనే ఈ వీడియో సమాప్తం గైస్. మనమైతే మసాలా వీడియో చేసాం కాబట్టి దెబ్బ ఎండ్ చేసేసి ఇంకో వీడియోకి నడుస్తూనే ఉంటాం గైస్. బాయ్ బాయ్.